สู้รบกันเรื่องชายแดน พวกมันสิอพยพมา หนีภัยสงครามมา ไผติดต่อก็ให้ติดต่อแอดมินแต้ว หรือคำพูน หรือติดต่อไผได้เด้นี่ ติดต่อไปปุ๊บ บ่มีรถมา ทางวัดเฮาก็มีรถบัสให้สามคันอยู่ รุ่นใหญ่ รุ่นกลาง และรุ่นเล็กอยู่ รุ่นใหญ่ก็ได้ 60 รุ่นกลางก็ 30-40 รุ่นน้อยก็อยู่ได้อยู่ละ 30 เนี่ย พวกนี้กันทรารักษ์ ผู้ใดมีรถมาก่อน มาก่อนได้เลย ถ้าบ่มีรถมา จั่งให้ทางวัดไปฮับเอา ตาสินเตรียมพร้อม โกะมือ ขับรถบัสเป็น อย่าสงวน ขึ้นมาได้แล้ว เขาสู้กันแล้ว เห็นบ่ สี่จังหวัดรวดเด้อ บ่แม่นน้อยๆ ไปเมื่อวาน ยายสงวน ไปแล้วไปพ้อสงครามสนุกหนา ขึ้นมาเด้อบาด ก็บ่แม่นว่าจะสักแต่มื้อเดียว เป็นแถบแถวยาวเลย สำหรับพวก ถ้ามีศูนย์อยู่ใกล้ พออยู่ได้ก็อยู่ไป สำหรับผู้เคยมาอยู่นำเฮา ก็พากันมาโลด มีรถมาเองก็มาเลย อย่าไปรอเด้ ปืนใหญ่มันตกแล้วเด้ กันทรารักษ์นี่ นี่แหละ ปืนใหญ่ตก แตกสะระเนกันไปทั่วที่ บ้าน 80 คน หากันบ่ทันได้พ้ออยู่ บ่มีผู้ใดเป็นหยังดอก หากันบ่ทันได้พ้อ รวมตัวบ่ทันได้ได้ พวกใดเคยมาอยู่แล้วก็มาโลด บ่ต้องรอไผก็ได้ เพราะรู้จักทางดี ทุกจังหวัดนี่ล่ะเด้อ ที่เกิดว่าศูนย์อพยพบ่พอ ไปเดินทางมาโลด มันตาดเข่ง มีข้าวเลี้ยงอยู่ดอก ประมาณ 1,000 คน ดับได้เบิดนี่แหละ เนี่ย การเกิด เห็นว่า เป็นพิษเป็นภัยแนวนี้ เกิดมาแล้ว ที่บ่ประสบพบพานภัยอันตรายใดๆ บ่อย่างใดก็อย่างหนึ่ง ชนิดใดชนิดหนึ่งอยู่แล้ว นี่เรียกว่าสัตทันตรภัย ภัยอันเกิดจากสงคราม การสู้รบกัน มีมาตลอด บ่แม่นหาก็มี สมัยใดก็ซ่าง สมัยพระพุทธเจ้าเฮาอุบัติขึ้นก็ตาม สู้รบกันอยู่จั่งซั้น เมืองนั้นเมืองนี้ เพราะกิเลสตัณหาของคน ความอยากเป็นใหญ่ ความอยากมีอำนาจ อิทธิพลต่างๆ ก็เอามาหล่อเลี้ยงความสุขสบายของตนเอง บ่แม่นอิหยัง ภาษาความหลงว่านี่แหละ แต่ถ้าทำผิดพลาดลงไปแล้ว ตกลงสู่มหาเวจีนรกไป เหมือนอชาตศัตรู เหมือนเทวทัต เหมือนกษัตริย์หลายๆ องค์ ที่หลงไหลตัวเองว่าตัวเองเก่ง สงสัย เพราะว่าบ่เข้าใจธรรม บ่เข้าใจความจริง บ่เข้าใจ บ่รู้เหตุแห่งกรรมและผลของกรรม ก็เลยเฮ็ดไปตัวที่ตัวแดน เฮ็ดไปข่มเหงคน ฆ่าคน ฆ่าสัตว์ หลายๆ อย่าง ปล้นจี้ฉกชิงบ้านเมืองกัน บ่เข้าใจคือว่าภาษาเกิดมาหากินซ่านตาย ยุคใดก็เกิดมาหากินซ่านตายคือเก่ากันเบิด สิยุคพุทธเจ้าองค์ใดก็เกิดมาหากินซ่านตาย แม่นองค์ต่อไปก็ไปเกิดหากินซ่านตาย ส่วนพระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้าทุกพระองค์ เสมอกัน ธรรมทรงเสมอกัน บ่มีเหลื่อม บ่มีล้ำ บ่มีต่ำ บ่มีสูง พุทธเจ้าก็อุบัติขึ้นมาก็เพื่อว่าสิได้นำความจริงของชีวิต ความจริงของความคิด พาให้สัตว์เกิดแบบนี้ ความจริงของความเห็นที่ตัวเอง เชื่อตัวเอง สรุปเอาเอง เพื่อให้ตัวของไปเกิดในนรกมั่ง เปรตมั่ง สัตว์เดรัจฉานมั่ง มนุษย์มั่ง เทวดามั่ง ความจริงที่หนทางอันเฮ็ดให้สัตว์บ่ต้องเกิด คือพุทธเจ้า เสมอโดยพุทธเจ้า พวกเฮามาฮู้แล้ว เฮาก็เฮ็ดเอาแต่เฮา เพิ่นบอกแนวทางเพิ่น เกิดมาสิบ่พบพ้อภัยอันตรายใดๆ ย้านบ่มีจักคน ภัยอันเกิดจากสงคราม เรียกว่าสัตถันตรภัย สงคราม เนี่ย หนีจั่งใดก็บ่พ้นเด้ เพราะว่ากรรมที่ตัวเองกระทำไว้ บ่ได้รับเวลาใดก็เวลาหนึ่ง ไม่ได้รับตอนนี้ก็ตอนหน้า และต่อๆ ไปเด้ ก็อยากหนีออกจากภัยในวัฏสงสาร ปฏิบัติธรรมตามเพิ่น ปฏิบัติตามที่ว่าศาสดาแนะนำไว้เลย พวกเราต้องเฮ็ดเอาเอง เพิ่นก็เฮ็ดให้บ่ได้ เพิ่นได้แต่บอก เพิ่นพ้นแล้ว เพิ่นฮู้แล้ว เพิ่นจึงบอก สัตถันตรภัย ภัยอันเกิดจากสงคราม โรคันตรภัย เห็นบ่ล่ะ ผ่านมาแล้ว โควิด เรียกว่าโรคันตรภัย ภัยอันเกิดจากโรค สารพัดโรค นี่อุทกภัยที่เราเห็น ล้วนแล้วแต่กระทำกรรมไว้เบิดเลย ผู้ใดก็ดี เกิดมารับผลกรรมใด เพราะตัวเองไปสร้างเหตุผลกรรมนั้นเอาไว้ในอดีต เป็นจั่งซั้น น้ำท่วม อุทกภัย ตายไป ผู้บ่ตายก็ลำบากในการหาเลี้ยงชีพตัวของใหม่คือเก่า หาทรัพย์สินสมบัติมาไว้ครับ บำรุงบำเรอความสะดวกสบายตัวเอง เลยก็โทษผู้นั้นโทษผู้นี้ โทษหน่วยงานนั้นโทษหน่วยงานนี้ เขาไปซอยก็โทษผู้ไปซอย เขาบ่ไปซอยก็โทษผู้บ่ไปซอย แต่ว่าบ่เคยโทษตัวเอง บ่หันเข้ามาเบิ่งตัวเอง อันตรายใดๆ ทั้งปวง โทษภัยใดๆ ทั้งปวงที่ตัวเองได้รับ ล้วนแล้วแต่เกิดจากที่ตัวเองกระทำเองทั้งนั้น บ่มีผู้ใดเฮ็ดให้เด้ เขามองออกนอกเบิด เพราะเขาบ่ฟัง เขาบ่น้อมออกมาพิจารณาความจริงของตัวเอง ความจริงที่ตัวเองกระทำเองก็ต้องได้รับโทษเอง อุทกภัยเกิดอยู่ตลอด จั่งนั้นก็ธรณีภัยแล้ว ก็ดินถล่มก็มีเด้ล่ะ ส่วนสัตถันตรภัยหมายถึงสงคราม มีทุกหย่อมหญ้า รัสเซีย ยูเครน เลบานอน อิสราเอล เบิ่งมองออกไปไกลๆ เด้อ ล้วนแล้วแต่สมรู้ร่วมคิดในการกระทำกรรมร่วมกัน จึงไปเกิด ไหลกลับไปในสู่ที่เดียวกัน นี่แหละ สิว่าหยัง เฮาเว้าอดีตนิทาน ชาวกรุงกบิลพัสดุ์ เป็นญาติเชื้อสายลายเลือดของพระพุทธเจ้าแท้ๆ ก็ยังถูกฆ่าตายเกือบเบิด พวกหนีเล็ดรอดไปก็มีอยู่ คือพระเจ้าวิฑูฑภะ สมัยตะกี้วิฑูฑภะเกิดเป็นปลา ตลอดทั้งหมู่พวกบริวารเคยเป็นปลา ส่วนพวกนี้เป็นชาวประมง ส่วนพวกชาวกรุงกบิลพัสดุ์นี่ หาอยู่หากินกันไปก็เอาหญ้าไหลแดงแหน่หยังแหน่ละ ไปเบื่อปลาตายเบิดหนอง ตัวรอดก็รอดอยู่ รอดปลาไหล ตาย แล้วกลับมาชาตินี้ บ่ฮู้ว่าทำกรรมไว้แต่อสงไขยใดสำเร็จ หรือกัปใดสำเร็จ เมื่อเวลามันสมควรเหมาะสมเต็มที่ของมันแล้ว การที่บ่ได้รับโทษของกรรมที่ตัวเองกระทำไว้บ่มีเลย วิฑูฑภะได้อำนาจยกกองทัพไป พระพุทธเจ้ากันไว้ให้ถึงสามครั้ง ครั้งแรกเพิ่นก็ไปลักไว้ นั่งอยู่ฮ่มไม้ ฮ่มคอยบางๆ ส่วนฮ่มหว้าใหญ่ๆ สิอยู่อีกเมืองหนึ่ง มันติดกันนี่ล่ะ เหลียวเห็นอยู่ประมาณ 100 เมตร เพิ่นก็บ่ไปนั่ง ร่มไม้ของพญาสบายดี เย็นดี มีความชุ่มเย็นดี วิฑูฑภะบอก พระเจ้าข้า เหตุไฉนพระองค์จึงมานั่งอยู่แก่ฮ่มไม้ที่บาง ที่มีแดดส่องสอด ร่มไม้ของพญาสบายดี ให้ความชุ่มชื้นดี ที่จริงวิฑูฑภะเคยเป็นญาติในกรุงกบิลพัสดุ์ เป็นหลานของพระเจ้ามหานามะอยู่แล้ว เนี่ย นี่เขตของวิฑูฑภะเอง มีต้นหว้า ฮ่มบักใหญ่ใบดกนะ แต่พระเจ้าบ่นั่ง เพิ่นก็ข้ามมานั่งในเขตแดนของกรุงกบิลพัสดุ์ ครั้งที่สองก็เว้าเหมือนกัน ครั้งที่สาม ครั้งที่สี่พระองค์พิจารณาดูแล้ว สัตว์ทั้งหลายที่ทำกรรมอันใดไว้ ต้องได้รับผลของกรรมนั้นๆ สืบไป ไม่มีท่านผู้ใดหนีพ้น เพิ่นก็เลยปลงใจวางอุเบกขา สุดท้ายวิฑูฑภะก็ฆ่าพี่น้องของพระเจ้า ญาติสายเลือด ฆ่าตาย พวกหนีได้ก็หนีไป ที่เหลือเล็ดลอดไปนิดหน่อย เพราะว่ากรรมที่เคยเฮ็ดต่อเนื่องซึ่งกันและกัน ถ้าผู้ใดอยากหนีพ้นกรรมได้ ปฏิบัติธรรมเท่านั้น จึงจะหนีได้ บ่มีผู้ใดชดใช้เบิดดอก เฮาบ่ฮู้ว่าเฮาเกิดมานาน เอา จักอสงไขยใดจั่งมาให้ผลซึ่งกันและกัน กัปใดจั่งมาให้ ชาติใดจั่งมาให้ การให้ผลของกรรม สามัญผลให้ตอนนี้ ขณะนี้ เดี๋ยวนี้ หรือว่าให้ในวันพรุ่งนี้ หรือต่อไป และต่อๆ ไป เบิ่งดูมันจบบ่เป็น แต่เฮาอยากจบ เฮาก็อยู่ในลมหายใจพุ้น บ่ต้องมารับผลของกรรม ดีเลวประการใดช่างมัน ทิ้งเบิด เพียงแค่อยู่ในลมหายใจ อย่าคิดนึกปรุงแต่ง อย่าเชื่อความคิดเจ้าของ เฮาถูกความคิด ถูกความเห็นตัวเอง ไปยึดมั่นถือมั่นมานาน มันจึงเวียนว่ายตายเกิด มารับผลของที่ตัวเองกระทำไปล้วนๆ บ่มีผู้อื่นเฮ็ดให้ เจ้าของเฮ็ดเอง ตัวอย่างภัยเจ็ดสงคราม พวกนั้นก็ เขาก็เคยรังแกข่มเหงกันนั่นแหละ ตามแถบตะเข็บชายแดนต่างๆ เคยรังแกข่มเหงกันเด้ ก็ถืกคืนมัน เอากันไปเอากันมานี่ ฆ่ากันไปฆ่ากันมา เหมือนกับสัตว์กับคนกินกันไปกินกันมาอยู่นี่เด้ พวกเฮาเคยเกิดเป็นปลา เขาฆ่านี่ เลือดไหลกว่าแม่น้ำในทะเลทั้งสี่เลยเด้ เป็นปลา เป็นสัตว์ต่างๆ เฮาก็เคยฆ่าเขาประมาณบ่ได้ เขาก็เคยฆ่าเฮาประมาณบ่ได้คือ เนี่ย การเกิดเป็นมนุษย์ก็ยากคักแล้ว การสิมาพบพ้อพระพุทธศาสนา หรือธรรมะคำสอนอันบริสุทธิ์ ยากกว่าอีก ว่าพระพุทธเจ้าเกิดยากที่สุด เห็นบ่ เกิดเป็นคนอยู่ อันพวกอยู่ต่างประเทศที่บ่ได้อยู่ท่ามกลางธรรมะ บ่มีผู้ใดนำความจริงมาแสดง เป็นคนซื่อๆ เป็นคนแล้วก็เห็นแก่ตน หาอยู่หากิน ฆ่ากัน รังแกกัน เอาเปรียบซึ่งกันและกัน นี่แหละ คำว่าธาตุหมายถึงจิตทั้งหลายที่สั่งสมเฉพาะของเสีย ของเน่า ของความเห็นแก่ตัว มีความสมรู้ร่วมคิดซึ่งกันและกัน แล้วก็กระทำกรรมร่วมกันโดยกายโดยวาจา กรรมนั้นสมบูรณ์แล้ว รับหัวกรรม รับผลของกรรมอันเป็นกรรมใหญ่กรรมหนัก ครุกรรมเป็นหัวกรรม ไปตกนรกหมกไหม้ไปแล้ว เป็นเปรต เป็นสัตว์เดรัจฉาน มันไปเกิดเป็นคน รับเศษกรรมอีกเด้ ไปเป็นคนอยู่ในประเทศเดียวกัน ก็สู้กันเอง ฆ่ากันตาย กะริยุฆ่ากันดุดังผักดังปลา ก็แม่นแล้วเด้ พวกเฮาก็มันยิ่งกะริยุเด้ เนี่ย โลกาภิวัตน์เนี่ย ถ่ายทอดมาหากะริยุเด้ว่า เนี่ย โลกาภิวัตน์ ผ่านความเจริญเร็วแบบแค่ 20 ปีนี่ ปึ๊บปั๊บมันมาเลย เรียกว่าโลกาภิวัตน์ ความเปลี่ยนแปลงของโลกอย่างรวดเร็ว ต่อมาก็เข้าสู่กะริยุ ก็อยู่ประเทศเดียวกันก็ฆ่ากัน ศาสนาเดียวกันก็ฆ่ากัน ล้วนแล้วแต่เขาเคยทำกรรมร่วมกัน ร่วมกัน เมื่อกี้มีความเห็นเดียวกัน พากันไปฉกชิงวิ่งราว หรือพากันไปต่อสู้เอาประเทศนั้นประเทศนี้ เมืองนั้นเมืองนี้ร่วมกัน หลังจากได้ดีแล้วอะ ก่อตั้งตัวเองเป็นใหญ่ได้แล้ว สู้กันเองอยู่ภายในเด้ นี่เรื่องของกรรม สู้กันเองโดยภายใน ส่วนตะกี้บ่มีหม่องสิอยู่ ไปหาปล้นจี้ฆ่าเขา ไปยึดทรัพย์ยึดประเทศเขา ฆ่าคนตายอย่างมากมาย ดีแล้วตกบัดต่อมา เมื่ออยู่ดีมีสุขแล้วเกิดความแย่งชิงกันเองโดยภายใน ประเทศไทยเฮาก็คือกันนั่นแหละ ตะกี้บ่มีแผ่นดินสิอยู่ พระนเรศเจ้าตากรวมให้แล้ว ก็ยังมีซอกแซกอยู่ในหั้นคือกันอยู่เด้ พยายามหลอกลวงพระชนม์กันอยู่ตลอดเด้ ซอกแซกนี่เป็นใหญ่ พวกอยากชุบมือเปิบ แต่ว่าบ่มีปัญญาสามารถ ว่ามีทุกประเทศเด้อ มีตลอด สิไปเว้าหยังฮอดระดับประเทศ แต่ในครัวเรือนเฮาเอง ลูกพ่อแม่เดียวกัน ยังชิงความเป็นใหญ่กัน น่าสลดใจว่าพวกเฮายังแย่งชิง ไปฟ้องแม่ฟ้องพ่อ อีแม่นั่นเฮ็ดข้อย อีเฮ็ดข้อย ไปฟ้องกัน อยากให้พ่อแม่ยอมไว้ของดี ไปประเลาะเอา อยากได้มูลหลายกว่าหมู่ บ่ต่างกันเลย บ่ว่าเรื่องนี้ เพราะว่ามันเรื่องเกิดจากใจคน ทั้งโลกก็อยากควบคุมโลก ส่วนประเทศก็อยากควบคุมประเทศ ตำบล อำเภอ จังหวัด ไหลลงมาฮอดแม้แต่ครอบครัวเจ้าของเองยังเป็น ตัวเฮาเองก็ยังชิงเลว ชิงดี ชิงเด่นกันในตัวเฮาเองเนาะ ความเลวกับความชั่ว ความดีอยู่ในตัวเจ้าของเองนี่ มันยังชิงกันอยู่เด้ เนี่ย เรียกว่าธรรมที่พระศาสดาสอนไว้แล้ว บอกทางไว้แล้ว นั่นแหละคือหนทางอันประเสริฐ นั่นแหละคือหนทางอันพ้นทุกข์จากการเวียนว่ายตายเกิด บ่ต้องมารับผลของกรรม กรรมดีก็บ่เอา กรรมเลวก็บ่เอาละ พวกเฮาแก้ได้ด้วยลมหายใจของเอง ต่างประเทศโหดเหี้ยม โหดเหี้ยมขนาด มุ่นเบิด ตึกบักใหญ่ๆ เหลือคือจั่งคนปวกเดิน เขาซัดกัน นี่แหละ ยิ่งบ่มีคุณธรรมเมตตากรุณามุทิตาอุเบกขา บ่มีในสถานที่ใด สถานที่นั้นย่อมโหดเหี้ยม แต่ก็สมควรแห่งกรรม แต่เฮารู้ต้นเหตุของมันว่าเขาทำกรรมใดไว้หนอ ระลึกลงไป เมื่อฮู้แล้ว สมควรแล้ว สมควรแล้ว เหมือนกันครับ ทุกอย่างนี่แหละ สัตว์โลกเป็นไปตามกรรม เฮาก็เฮ็ดอิหยังบ่ได้ดอก มีแต่ย้อนกลับมาหาตัวเอง ถ้าเฮายังกระทำกรรมในความอยากได้อยากดีอยากมีอยากเป็น อยากได้ดีมีเป็น ก็ต้องเกิดมารับ บางคนบางภพบางชาติอาจเคยเป็นเจ้าฟ้ามหากษัตริย์ ยิ่งใหญ่ฆ่าคนบักขนาด สุดท้ายแล้วมาเกิดเป็นคนทุกข์คนยาก เพราะตัวเองเบียดเบียนรังแกข่มเหง นี่แหละ ทำกรรมอย่างหนัก ถือว่าพวกเฮาให้เห็นซะ เห็นโทษ โทษของความเกิด โทษของความรัก โทษของทุกอย่างในความได้ดีมีเป็นอยาก โทษของความอยากในตัวเอง อยากดีติดดีก็ฆ่าคนได้เด้ ธรรมดา ก็เพราะมันอยากดีติดดีเนี่ย มันเลยเป็นเลวไปเอง ไปในตัวของมัน เพราะอยากให้ผู้อื่นยกย่องตัวเอง เลยบังคับข่มเหง บังคับผู้อื่นเคารพตนก็มีเด้ มันธรรมดาเด้ เรียกว่าเฮาน้อมเข้ามามองไกลๆ ทั่วโลก มีแต่สงคราม มีแต่โรคภัยไข้เจ็บ อุทกภัย มันบ่แม่นธรรมชาติ ใจคนเด้ โดยธรรมชาติมันก็เฮ็ดให้เกิดอุทกภัย น้ำท่วม ฝนแรง ฟ้าผ่า หมู่นี้ อสนีบาตภัย แผ่นดินถล่ม หมู่นี้ ธรณีภัย ภัยอันเกิดจากมนุษย์ด้วยกันเอง ความโลภ ภัยอันเกิดจากอมนุษย์ หมายถึงสัตว์พิษก็ได้ สัตว์เดรัจฉานที่มีพิษมีภัย หรือผู้มีฤทธิ์มีเดชแน่ ปกติก็มีอยู่ ภัยอมนุษย์ รวมในอมนุษย์ ภัยจากเทวดาก็มี พวกอัตภาพที่สอง บ่แม่นของพิเศษดอก คำว่าเทวตาหมายถึงผู้อยู่ในอัตภาพที่สอง บ่มีอิหยังดอก เนี่ย เขาบ่ได้ให้ค่าว่าเขาจะดลบันดาล เขาจึงบอกแบบนี้ ภัยอันตราย ภูเขาไฟระเบิดแน่ น้ำท่วมแน่ ฟ้าผ่าแน่ สารพัดเนาะ นี่ บัดสุดท้ายมาโลกนี้ก็ต้องดับเด้ พวกเฮาสิมาเวียนว่ายตายเกิด มาเฮ็ดหยัง สัตถันตรกัป ฉิบหายโดยภัยแห่งสงคราม โดยจะมาอันตรธานตรกัป สู้กันรบกันคักๆ อดอยากเอาคักๆ อีกบ่โดนเด้นี่ ถ้านับมื้อของพวกพรหมโลก ดำมื้อหนึ่งเด้ พวกเฮาอาจจะว่านาน มันหายใจเดียวของคนทรงฌานเท่านั้นเด้ หายใจเดียวพวกนี้ จั่งว่าพวกเฮามีเครื่องอยู่ดีแล้ว อยู่ในปีติของตัวเอง เอาปีติมาเป็นอาหารใจเฮา ปีติอันเกิดจากจิตสงบ บ่คิดปรุงแต่งฟุ้งซ่านเรื่องนั้นเรื่องนี้ มันก็เกิดความสงบเข้ามา สงบเข้ามา เกิดความเคยชินในความสงบ แล้วก็ออกมาพิจารณาเห็นโทษเห็นภัย มันก็เบื่อหน่ายเอาเองดอก แบบนี้ จั่งว่าเห็นภัย สารพัดภัยในการเกิด นะ เพราะ